निर्मल जिला बायंसा पट्टणम लोनी ओवैसी नगर लो बायंसा एएसपी किरण कार्य आध्वर्यम लो कम्युनिटी कांटेक्ट प्रोग्राम निर्वहिंचारु। सरैन ध्रुवपत्रालु लेनि मरियु नंबर प्लेट लेनि 71 मोटर सैकिल्लु 8 ఆటోలు 4 ఫోర్ వీలర్లను సీజ్ చేశారు। आज बैंसा टाउन पुलिस स्टेशन लिमिट में ओवैसी नगर एरिया में बैंसा पुलिस की तरफ से कॉर्डन सर्च ऑपरेशन किया गया। इस कॉर्डन सर्च ऑपरेशन को टाउन इंस्पेक्टर प्रवीण कुमार और साथ में बैंसा टाउन के एसआई यहां पे लीड किया। इस कॉर्डन सर्च ऑपरेशन के दौरान हमने जो भी इलीगल चीज़ें हैं जैसे कि गुटखा और साथ में जो भी व्हीकल्स हैं विदाउट नंबर प्लेट, विदाउट ड्राइविंग लाइसेंस, विदाउट इम्प्रॉपर डॉक्यूमेंटेशन, ऐसे व्हीकल्स पे हमने एक्शन लिया। तो इसी के अंदर आज जो मॉर्निंग में कॉर्डन सर्च ऑपरेशन हुआ इसके अंदर टोटल 85 व्हीकल्स यहाँ पे सीज किए। इसमें से टोटल 8 ऑटोज हैं, 75 टू व्हीलर्स हैं और 2 फोर व्हीलर हैं। अभी कॉर्डन सर्च की बात की जाए तो कंटिन्यूसली लास्ट 1 ईयर से एक भैंसा टाउन में एक अच्छा प्रॉपरली डॉक्यूमेंटेशन व्हीकल का हो रहा है, प्रॉपरली लॉ एंड ऑर्डर्स यहाँ पे फॉलो हो रहे हैं, शॉप्स वगैरह है जो रात में प्रॉपरली क्लोज हो रहे हैं। कंटिन्यूसली हम देख रहे हैं कि प्रॉपरली नंबर प्लेट, ड्राइविंग लाइसेंस, डॉक्यूमेंटेशन सभी लोग ऑलमोस्ट रख रहे हैं। फिर भी कुछ 10% लोग हैं जो प्रॉपरली अभी तक डॉक्यूमेंटेशन नहीं कर रहे। तो मैं सभी लोगों से गुजारिश करता हूँ कि प्रॉपरली डॉक्यूमेंटेशन आप कीजिए, हेलमेट कंपलसरी पहनिए, ये आपकी सुरक्षा के लिए पुलिस की तरफ से किया जा रहा है। साथ में अभी 2 जून को तेलंगाना फॉर्मेशन डे है। इस तेलंगाना फॉर्मेशन डे के लिए पुलिस की तरफ से हमने एज अ पुलिस फ्रेंडली कुछ मैचेस यहाँ पे कंडक्ट करे। तो सारे मंडल लेवल पे, सारे पुलिस स्टेशन लेवल पे हम यहाँ पे वॉलीबॉल के मैचेस कंडक्ट करें। तो जो भी इंटरेस्टेड लोग होंगे, जो भी इंटरेस्टेड टीम्स होंगे, आप पुलिस स्टेशन में आके अपना नाम रजिस्टर करना है। उसके बाद में विदिन 2-3 डेज पुलिस की तरफ से वॉलीबॉल मैचेस कंडक्ट किए जाएंगे। मंडल लेवल पे जो भी बेस्ट टीम रहेगा उस बेस्ट टीम को हम डिस्ट्रिक्ट लेवल पे वहाँ पे भेजेंगे। डिस्ट्रिक्ट लेवल पे एक स्पोर्ट्स मीट होने वाला है। उस स्पोर्ट्स मीट में हर एक मंडल लेवल से एक वॉलीबॉल मैच का एक टीम रिप्रेजेंट किया जाएगा और उनको प्राइजेस भी दिए जाएंगे। इसका मकसद ये है कि ताकि सभी एक पुलिस का और सोसाइटी का एक बॉन्डिंग अच्छे से बढ़े, एक प्रॉपरली कोऑपरेशन बढ़े और साथ में जो भी एक टैलेंट है, यूथ है, स्पोर्ट्स में हो या किसी और चीज़ में हो, उसकी तरफ से हम उसको बढ़ावा दें। आज भी हम सिर्फ स्पोर्ट्स में नहीं तो कंटिन्यूसली पुलिस कॉन्स्टेबल ट्रेनिंग अभी निर्मल में पूरे लोगों के लिए की जा रही है। इसमें अराउंड 250-300 लोगों को ट्रेनिंग दिया जा रहा है जो पूरे निर्मल डिस्ट्रिक्ट में है। स्पेसिफिकली भैंसा टाउन में जो भी हिंदू मुस्लिम का इशू होता आ रहा है, जो भी लोग पीछे पड़े हुए हैं, ऐसे लोगों को हम सपोर्ट करते हुए पुलिस की तरफ से एक कॉन्स्टेबल ट्रेनिंग का प्रोग्राम किया जा रहा है और साथ में इसके आगे भी कंटिन्यूसली पुलिस की। యాదాద్రి భువనగిరి జిల్లా కేంద్రంలో రచ్చబండ్లో భాగంగా రాజపేట మండలంలోని పారుపల్లి గ్రామంలో రైతులు కాంగ్రెస్ పార్టీ శ్రేణులు బీర్ల ఆయలేకి స్వాగతం పలికారు। అనంతరం కాంగ్రెస్ శ్రేణులు భారీ ర్యాలీ నిర్వహించారు। మనకు రైతులకు జరుగుతున్నటువంటి అన్యాయాన్ని అరికడదామని మరి రైతుల పక్షాన నిలబడి పోరాడదామని వచ్చేసి మన ఐలన్న గారు ఇవాళ ప్రతి గ్రామానికి తిరుగుతూ ఉన్నారు। మరి ఇంతకుముందు దాదాపు 50% ప్రైవేట్ వాళ్ళకి అమ్ముతున్నారు। మరి ఒక 50% ఉన్న దానికి కూడా మరి అట్లే ఉన్నది, వడ్లు అట్లే ఉన్నాయి, ఆ వడ్లను ఇప్పటి వరకు గవర్నమెంట్ కొనుగోలు చేస్తలేదు। మరి నెక్స్ట్ మ్యాచ్ గవర్నమెంట్ వస్తే ఐలన్న గారు గెలిస్తే 2,500 రూపాయల క్వింటల్ ధర మందులు కలుపుతానే మరి ఐలన్న మరి రేవంత్ రెడ్డి గారు కలవడం జరిగింది। మరి మొక్కజొన్న 2,200, కందులు 6,700, పత్తి 7,000 రూపాయలు చొప్పున, మిర్చి 15,000 రూపాయలు, పసుపు 12,000 రూపాయలు, ఎర్రజొన్న 3,500 రూపాయలు, చెరుకు 4,000 రూపాయలు చొప్పున మరి మన కాంగ్రెస్ ప్రభుత్వం వస్తే నేను మందు ధర కల్పిస్తానని చెప్తున్నారు। అదేవిధంగా రైతులకు రుణమాఫీ ఒకటేసారి 2 లక్షల రుణమాఫీ చేస్తానని కాంగ్రెస్ పార్టీ మేనిఫెస్టో ఉంది। అదేవిధంగా పౌర రైతులకు 15,000 రూపాయలు పెట్టుబడి సాయం అందిస్తానని మరి నిర్ణయాలు చెప్తున్నారు। డబుల్ చూపిస్తాను, మనుషులు మూడు ఎకరాలు చూపిస్తాను, పౌరులు
రైతు బంధు కూడా 15,000 రూపాయలకు పెంచుతా ఉంది. భూమి లేని నిరుపేదలకు కూడా 12,000 రూపాయలు కాంగ్రెస్ ప్రభుత్వం వస్తే అధికారంలోకి రాగానే భూమి లేని ప్రతి ఒక్క రైతు కూడా ఉపాధి హామీలో పేరు నమోదు చేసుకున్నట్టయితే 12,000 రూపాయలు ఈరోజు కాంగ్రెస్ ప్రభుత్వం అధికారంలోకి రాగానే ఇవ్వడం ఇస్తా ఉంది. అలాగే ఈ వ్యవసాయ రంగం ఈరోజు మన పారిపల్లి గ్రామం రావడానికి మీకు చెప్పాలి ఒక 5 నిమిషాలు మీరు అంత ఉపయోగపడుతుంటే అవుతున్నాం. ఏ రకంగా అయితే మన రైతులు బాగుపడతారు, రైతులు పండించే పంటలు ఏ రకంగా కొనాలనేది దాని గురించి ఇలా రచ్చబండ కార్యక్రమం. మన భావి ప్రధాని రాహుల్ గాంధీ గారు మొన్న వరంగల్ వచ్చిండమ్మ. వరంగల్ వచ్చినప్పుడు ఇక్కడ బాధ చూసిండు. రాహుల్ గాంధీ గారి తల్లి మా అమ్మ సోనియా గాంధీ గారు ఈ తెలంగాణ ఇస్తే. సిద్దిపేట జిల్లా కోహెడ మండల కేంద్రంలో సముద్రాల వడ్ల కొనుగోలు కేంద్రంలో వడ్ల కొనుగోలులో జాప్యాన్ని నిరసిస్తూ సిద్దిపేట హనుమకొండ ప్రధాన రహదారిపై బైఠాయించి కాంగ్రెస్ పార్టీ ఆధ్వర్యంలో రైతులు రాస్తా రోకో నిర్వహించారు. అవి కూడా లేట్ గా ఓపెన్ అయినాయి. మరి కేంద్ర గవర్నమెంట్ కానీ రాష్ట్ర గవర్నమెంట్ కానీ మరి నేను కొంటా అని ఇద్దరు దోబుచ్చులు ఆడి మరి రైతు కొనుగోలు కేంద్రాలను లేట్ గా కొనుగోలు చేసి మరి ఆ కొనుగోలు కేంద్రాల్లో ఇప్పటి వరకు కూడా మరి వారం రోజులైనా ఒక లారీ పంపడం లేదు. అదేవిధంగా మరి ఏదైతే ఒక 100 గ్రాములు కూడా మేము దోపిడీ చేయమని గవర్నమెంట్ చెప్తుంది. మరి రైతు మిల్లలు ఒక్కొక్క బస్తాకు 1 కిలో చొప్పున 2 కిలోల చొప్పున మరి కడిగేసి రైతులను దోపిడీ ధరను తీసుకొస్తున్నారు. అదేవిధంగా మరి రైతుల వద్ద నుండి మరి జనపనార కానీ ఏదైతే ఇప్పుడు సంచులు పుట్టేస్తామో ఆ పుట్టేసే దానికి కూడా మరి రైతులే భరించాలని చెప్తున్నారు. మరి దీన్ని ఒకసారి గవర్నమెంట్ మరి ఈ విధంగా రైతులను దోపిడీ చేస్తుంటే మరి రైతులు ఏ పక్షాన ఉండాలో మరి రైతుల గురించి ఏం ఆలోచన చేస్తుందో ఒకసారి ఆలోచించాలి. ఈ సంబంధించిన ఏది సిద్దిపేటలో మంత్రి గారు ఇప్పటికే మేము సంఘం కొనుగోలు చేసినాం. మరి ఇంకా రైతుల దగ్గర ఇంకా కొనుగోలు ఉన్నాయి. మరి కింద లేకుండా ఉంటామని చెప్తుండ్రు. మరి అది పేపర్లు మనకి ప్రకటన జరుగుతుంది. మరి రైతుల దగ్గర కొత్తగా కళ్ళాల దగ్గరలో ఇప్పటికీ 50% కానీ 70% కానీ ధాన్యము కళ్ళాలనే ఉన్నది. మరి కాలం దగ్గరకు వచ్చింది. మరి ఈ రోని ఓనింది మళ్ళీ నారు వచ్చే స్థితి వచ్చింది. కాబట్టి మరి రైతులు ఇబ్బంది పడుతుండ్రు. ఆ ఇబ్బందిని వెంటనే గ్రహించి మరి ప్రభుత్వము కొనుగోలు వెంటనే చేయాలని కోరుతూ మరి రైతు మిల్లల దోపిడిని అరికట్టాలని ఈ సందర్భ రైతులు రైతు పక్షాన కాంగ్రెస్ పార్టీ కోరుకుంటుందని నేను వినవించుకుంటాను. సిద్దిపేట జిల్లా ఉస్నాబాద్ అంబేద్కర్ చౌరస్తాలో సిపిఐ నేతలు రాస్తా రోకో నిర్వహించారు. పెంచిన నిత్యావసర వస్తువుల ధరలు పన్నుల భారాన్ని తగ్గించాలని డిమాండ్ చేస్తూ ప్రధాని దిష్టి బొమ్మను దగ్ధం చేశారు. పెట్రోల్ డీజిల్ ధరలు పెరగడం వల్ల నిత్యావసర వస్తువుల ధరలు విపరీతంగా ఆకాశాన్ని పరిస్థితున్నది. కేంద్రంలో ఉన్నటువంటి నరేంద్ర మోడీ నాయకత్వంలో పెట్రోల్ డీజిల్ ధరలు పెరుగుతూ ఉన్నాయి, నిత్యావసర వస్తువుల ధరలు పెరుగుతూ ఉన్నాయి. రాష్ట్రంలో కేసీఆర్ నేతృత్వంలో ఆర్టీసీ ఛార్జీలు అదేవిధంగా విద్యుత్ ఛార్జీల వల్ల పెరుగుదల వల్ల ప్రజలు తీవ్రమైనటువంటి ఇబ్బందులు ఎదుర్కొంటూ ఉన్నారు. విచిత్రం ఏమిటంటే ఈ రాష్ట్రంలో పెట్రోల్ డీజిల్ ధరలు పెరిగితే రాష్ట్రంలో అధికారంలో ఉన్నటువంటి టీఆర్ఎస్ ప్రభుత్వ నాయకులు మంత్రులు ఎమ్మెల్యేలు ధర్నాలు రాస్తా రోకో చేస్తూ ఉన్నారు. విద్యుత్ ఛార్జీలు ఆర్టీసీ ఛార్జీలు పెరిగితే కేంద్రంలో ఉన్నటువంటి బీజేపీ నాయకులు ఈరోజు రాష్ట్ర వ్యాప్తంగా నిరసన కార్యక్రమం నిర్వహిస్తూ ఉన్నారు. అంటే ఇద్దరు తోడు దొంగలుగా కూడ పలుకొని ఈరోజు ప్రజలపై ధన రూపంలో అనేక పద్ధతుల్లో ఇబ్బందులు గురి చేస్తూ ఉన్నారు. అంటే దొంగనే దొంగ అన్నట్టు ఈరోజు నరేంద్ర మోడీ దొంగ అని కేసీఆర్ తిరుగుతూ ఉన్నాడు, కేసీఆర్ దొంగ అని చెప్పి నరేంద్ర మోడీ తిరుగుతూ ఉన్నారు. కానీ ఇద్దరు ఒక్కటై ఈరోజు ప్రజలపై తీవ్రమైనటువంటి ఇబ్బందులు గురి చేస్తున్నటువంటి పరిస్థితున్నది. 2014 సంవత్సరంలో నరేంద్ర మోడీకి అధికారంలోకి వచ్చిన పెట్రోల్ ధర 60 రూపాయలు అనేటువంటి పరిస్థితుండే. నేడు ఈరోజు 120 రూపాయలు పెట్రోల్ డీజిల్ ధరలు పెరిగినాయి. లీటర్ మంచినూనె ప్యాకెట్ 80 రూపాయలు ఉండే ఈరోజు 200 రూపాయలు చేరుకున్నది. అంటే ఈరోజు సామాన్య ప్రజలు ఏమి కొనుక్కోని తినలేని దౌర్భాగ్య పరిస్థితులను జీవనం కొనసాగించే విధానాలను కేంద్ర రాష్ట్ర ప్రభుత్వాలు అందిస్తున్నాయి. రేపు రాబో రోజుల్లో ప్రజలపై తెలుగుభారం మోపే అటువంటి ఏ ప్రభుత్వాలకు కూడా మనుగడ సాధించలేవు. భవిష్యత్తులో మరి ప్రజలు వేచి చూస్తూ ఉన్నారు. అవసరమైనప్పుడు కర్రు కాల్చి వాత పెట్టి మిమ్మల్ని ఎక్కడికి పంపండి శంకరగిరి మాన్యాలకు పంపేటువంటి పరిస్థితి కూడా
ఈ కేంద్ర రాష్ట్ర ప్రభుత్వాలకు రోజులు దగ్గర పడ్డాయని చెప్పి సిపిఐ హెచ్చరిస్తా ఉంది. వెంటనే పెరుగుతున్నటువంటి నిత్యావసర వస్తువులను అదుపు చేసి మరి సామాన్య మధ్య ప్రజలు జీవన కొనసాగించేటువంటి పద్ధతుల్లో నిర్ణయాలు తీసుకోవాలని చెప్పి డిమాండ్ చేస్తాను. అదేవిధంగా ప్రజా పంపిణీ వ్యవస్థ పూర్తిగా నిర్వీర్యమైపోతా ఉంది. పట్టణాల రకాల వస్తువులు మరి పేద ప్రజలకు అందించాలని చెప్పి, నిరుద్యోగులకు నిరుద్యోగ వృత్తి ఇవ్వాలని చెప్పి, ఖాళీలు ఉన్నటువంటి వివిధ కేంద్ర రాష్ట్ర ప్రభుత్వ శాఖలో ఉన్నటువంటి ఖాళీలను భర్తీ చేయాలని చెప్పి, ఉపాధి హామీ పథకంలో పనిచేసేటువంటి కూలీలకు పెరుగుతున్నటువంటి నిత్యావసర వస్తువుల ధరలు ఏ విధంగా ఉన్నాయో ఆ రకంగా వారికి కూడా వేతనాలు కూలీలు సరిచేయాలని చెప్పి రైతుల డిమాండ్తో ఈరోజు ఈ కార్యక్రమం కొనసాగుతుంది. సిద్దిపేట జిల్లా ఉస్నాబాద్ అంబేద్కర్ చౌరస్తాలో మాజీ ప్రధాని దివంగత పండిట్ జవహర్ లాల్ నెహ్రూ వర్ధంతి సందర్భంగా కాంగ్రెస్ నేతలు ఆయన చిత్రపటానికి పూలమాలలు వేసి నివాళులర్పించారు. పండిట్ జవహర్లాల్ నెహ్రూ వర్ధంతి సందర్భంగా కాంగ్రెస్ పార్టీ తరఫున అధిక సంఖ్యలో కార్యకర్తలు హాజరై వారు చేసినటువంటి సేవలు దేశానికి అది అమూల్యమైనటువంటి. బ్రిటిష్ దాస్య శృంఖలాల నుంచి విడుదలైన తర్వాత మన భారతదేశం ఏ విధంగా పయనించాలే, ఏ విధంగా మన భారత ప్రజలు సుఖంగా ఉంటారు అని చెప్పి కొట్లాటలు చేసుకొని ఆ స్వాతంత్రం సంపాదించుకొని గాంధీ మహాత్ముడు జవహర్లాల్ నెహ్రూ ఇద్దరు కలిసి ఆలోచన చేసి దీన్ని రాజ్యాంగాన్ని రూపొందించుకోవడానికి అంబేద్కర్ గారికి అప్పయ్యపడం మనకు మార్గదర్శకంగా ఉంచుకుంటూ తొలి ప్రాజెక్టు నాగార్జున సాగర్ను వారి హయాముల్నే కేవలం మానవ నిర్మితంగా తయారైన పద్ధతి మరి అప్పుడు ప్రజలందరికీ సుఖ సంతోషాలుగా ఉండటానికి రాజ్యాంగాన్ని రూపొందించుకొని మరి వాళ్ళు ఎంతో కృషి చేసిండు. వారి కుటుంబమే బలిదానం అవుతుంటూ దేశ ప్రజలకు సేవ చేస్తా ఉన్నారు. ఇప్పటి వరకు కూడా ఈ గతంలో మనం ఈ మధ్యకాలంలో చూస్తున్నాము, వేరే ప్రభుత్వాలు వచ్చిన తర్వాత కేవలం వాళ్ళు ఉన్నటువంటి వాళ్ళు చేసినటువంటి మీరు ఈ దేవుడు ఆయాలో చేసినటువంటి సంస్థలన్నింటినీ అమ్ముకుంటూ దేశాన్ని అధోగతి పాలు చేస్తూ ఉన్నారు. మరి మళ్ళీ కాంగ్రెస్ పార్టీకి వచ్చితేనే ఈ దేశ భవిష్యత్తు అనేది సమర్థవంతంగా పరిపాలించబడుతుందని చెప్పి ఈ సందర్భంగా కోరుకుంటూ మరి వచ్చినటువంటి కార్యకర్తలకు కృతజ్ఞతలు తెలుసుకోవడానికి అవకాశం